స్నేహ మామిడి చెట్టు. ఒక అందమైన గ్రామంలో ఒక చిన్న కోతి, ఒక తెల్లని పావురం కలిసి ఒక మామిడి గింజను కనిపెట్టాయి. కోతి మట్టి త్రవ్వుతోంది. పావురం గింజను వేసి చిరునవ్వుతో చూస్తుంది. ఇది కేవలం ఒక గింజ కాదు, వారిద్దరి కలల మొక్క. ప్రతిరోజు కోతి నీళ్లు తెచ్చేది, పావురం చుట్టు చక్కర్లు కొడుతూ ఆనందించేది. చిన్న మొక్క పెరుగుతుంది. ఆ ప్రేమతో పెరిగింది మొక్క. కాలం మారడం, చెట్టు పెద్దవడం. రోజులు గడిచాయి. చెట్టు ఎత్తులా పెరిగింది. కోతి చెట్టుపై ఆడుతుంది, పావురం ఆకుల మధ్య ఎగురుతుంది. ఒకరోజు మామిడి పండ్లతో చెట్టు నిండిపోయింది. పావురం మామిడి పండు తీయగా కోతికిచ్చింది. వారు ఇద్దరూ కలిసి మామిడిని తింటున్నారు. ముఖంలో ఆనందం. నిజమైన స్నేహం అనేది పంచుకోవడమే. దూరం నుంచి ఓ జ్ఞానవంతుడైన వృద్ధ రైతు చూస్తున్నాడు. అతను చిరునవ్వుతో మామిడిని తాగుతున్నాడు. ఈ చెట్టు ప్రేమతో నిండిన ఒక బహుమతి. ఒకరోజు ఆకస్మికంగా తుఫాను వచ్చింది. కోతి భయంతో పావురాన్ని హత్తుకుంటుంది. రైతు వారికి రక్షణ ఇస్తూ వస్తాడు. వర్షం వచ్చిన స్నేహం వారిని కలిపి ఉంచింది. వర్షం ముగిసింది. రంగుల ఇంద్రధనుస్సు ఆకాశంలో మెరిసింది. కోతి, పావురం ఆనందంగా ఆటలాడుతున్నారు. రైతు కూర్చుని చూస్తున్నాడు. స్నేహం అంటే ఒక్కసారి కాదు, శాశ్వతం. చెట్టు చుట్టూ గ్రామస్తులు పడుగు చేసుకున్నారు. పావురం పూలు మోస్తుంది, కోతి అలంకరిస్తుంది. పిల్లలు ఆనందంగా ఉన్నారు. ఒక చిన్న గింజ ఇప్పుడు మొత్తం గ్రామానికి ఆనందాన్ని ఇచ్చింది. మొక్కలు నాటండి, ప్రేమ పెంచండి.